ขอบคุณทุกกำลังใจเนาะค่ะเนาะ แล้วก็ทุกยอดติดตามเนาะค่ะเนาะ และทุกคอมเมนต์นะคะ ข้อยสิกลับไปเยี่ยมทุกบ้านเลยจ้า อย่าหนีหายกันไปไสเด้อจ้า ขอบคุณหลายๆ เด้อจ้า นี่ครัวกาฬสินธุ์ก็จะมาผัดหมี่ค่ะ ผัดหมี่ใส่หมูกรอบค่ะ ทุกอย่าง ตาล น้ำมะขามเปียก น้ำปลา น้ำตาลปี๊บค่ะ ซีอิ๊วดำ ซีอิ๊วขาว น้ำเปล่า เอาเส้นหมี่ๆ ลงไปเลยจ้ะ ใส่ต้นตังโอค่ะ สวัสดีจ้าพี่น้องจ้า สวัสดีสู่ผู้สู่คนจ้า พบกับครัวกาฬสินธุ์ส่วนแซ่บ อ่ะ คนหน่อย เอ้ยจ้า มื้อนี้มากับคนหน่อยพี่น้องจ้า ขอโทษขออภัยแสงพี่น้องจ้า แสงขาว แต่สีส้มตำก็สุดยอดแล้ว มื้อนี้มีส้มตำแล้วก็ผัดหมี่ค่ะพี่น้อง ผัดหมี่ใส่หมูกรอบ คุณหน่อยก็กินผัดหมี่ค่ะ ผัดหมี่ แซ่บบ่ แซ่บบ่ ยำ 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 อันข้อยมีส้มตำรสชาติเผ็ดจัดจ้าน เผ็ดแสบดากอีกแล้วพี่น้องจ้า ข้อยมีเส้นหมี่ผัดค่ะพี่น้องจ้า กินกับตำบักหุ่งค่ะพี่น้อง แก้เผ็ดนะจ้าเนาะ มาค่ะ มา บัดทีนี้ เว้าหลายเลยพี่น้องเอ้ย น้ำลายแตกจ้า มา มา คิดฮอดข้อยบ่จ้า ข้อยหายไปหลายมื้อ ข้อยบ่ได้ไปไสดอกจ้า ข้อยหนีหนาว ข้อยหนาวหลาย ข้อยบ่คิดอยากตำบักหุ่งพี่น้องเอ้ย มา มาค่ะ มื้อนี้กินแบบห่อเมี่ยงใส่ผัดหมี่ค่ะ อันขอโทษขออภัยถ้ามุมกล้องบ่งามเด้อพี่น้องเด้อ มาค่ะ มา แซ่บหลายพี่น้องเอ้ย มาค่ะ มา เคียงกันเลยพี่น้อง แซ่บ ผัดหมี่แซ่บพี่น้อง บ่ได้กินโดนแล้วค่ะ เคียงโต๊ะกับคนหน่อยนะ ใส่ปูเค็ม แซ่บ แซ่บบ่ เอาหมูกรอบข้อยเฮ็ดไว้พี่น้องจ๋า ใส่ช่องฟรีซไว้ค่ะ ได้กินหลาย ได้กินโดนพี่น้อง มันได้สองแบบพี่น้องคะ ห่อใส่ผักสลัด ใส่ผักชีค่ะพี่น้อง ผักข้อยบ่มีพี่น้องเอ้ย จ้ำน้ำนิดหน่อยค่ะ กรอบ เนี่ยคือน้ำสาบ เขาจิ้มปูนอยู่พี่น้อง ขอโทษขออภัย คนน้อยแซ่บ แซ่บผัดหมี่พี่น้อง ถ้าผัดหั่นมันมีอันหญ้ากินน้ำพี่น้องเอ้ย มันขาวนี่ไฟส่องเลยพี่น้อง สีสวยอยู่ มาค่ะ เอาต่อ มื้อนี้เอาคนน้อยเข้ากล้องนำ แซ่บบ่ แซ่บบ่คนน้อย ตำบักหุ่งสุดยอดเลยค่ะ เมื่อคืนข้อยก็กินได้พี่น้องเอ้ย กินทุกมื้อค่ะ มันแซ่บ มันน่าแซ่บ มันมากกว่า มันเข้าเส้นเลือด ปลาแดกกว่า มันหน่อยแซ่บ ผัดหมี่ แซ่บบ่ลูก ทำยังไงล่ะพี่น้อง แซ่บ หอม ใส่หมูค่ะ จังซี้ เอาสูตรข้อยไปเฮ็ดเด้อพี่น้อง บ่ต้องไปแช่เส้นหรอกค่ะ เฮาสามารถเพิ่มน้ำไปค่ะ ถ้าเส้นมันบ่สุกนะพี่น้อง เพิ่มน้ำ ถ้าแช่แล้วมันสิเปื่อยนะพี่น้อง แซ่บหลาย เก่ง มีหมูพร้อม ร้องเพลงกับการ์ตูน แซ่บบ่ ช่วงนี้อากาศติดลบทุกมื้อเลยค่ะพี่น้องเอ้ย ติดลบ 10 ลบ 11 12 นี่ ยามคืนค่ะพี่น้อง หนาวคักหนาว เอาไหน นี่เหรอ นี่ อันไหน ผักเหรอลูก ผัก อันนี้ ไหน เผ็ด เผ็ดค่ะ อ๋อ หนูจะกินไม่ได้ค่ะ เผ็ด อยากกินส้มตำ แซ่บบ่ เห็นไหม แซ่บไหมลูก แม่เอาหมูค่ะ หมูหลายค่ะ ไหน หลาย หมูหลาย เส้นหมี่อร่อย กินข้าวไปนำ ร้องเพลงไปนำลูก โบราณว่าได้ผัวเฒ่าแม่นอยู่บ่พี่น้อง ข้าวร้องเพลงไปนำ มาแล้ว แล้วพี่น้องก็นำมะขามเปียกกับตาลปี๊บ กินแบบโบราณบ้านเฮาค่ะ ครับ บ่ใส่หยังหลายพี่น้อง ครับ ยัดใส่ ยัดใส่พี่น้องเอ้ย แซ่บหลาย ฮะ เขาก็ร้องเพลงอยู่ค่ะ มื้อนี้ย่ากินข้าวผู้เดียว ปกติกินข้าวกับหลาน เบิดละบ่หมูอ่ะ กินหมูอ่ะ บ่เป็นเส้นบ่กินนะพี่น้อง แซ่บหมูกรอบ หมูกรอบนี่ก็เฮ็ดใส่ตู้ไว้พี่น้องจ้า เฮามาทอดมาผัดกินได้ค่ะ เดี๋ยวสิเฮ็ดสูตรรมควันให้เบิ่งพี่น้อง รมหมอกควันแบบทอดแบบไร้น้ำมันพี่น้อง ได้หม้อมาใหม่ หมูกรอบ กินกับอะไรก็อร่อย แซ่บ แซ่บผัดหมี่หลาย พูดดีๆ ลูก นะ พูดไม่เพราะ S'il vous plaît สิ S'il vous plaît, maman. Bien. น้ำอยู่ไหน เดี๋ยว เอาหน้าให้ลูกค่ะพี่น้อง เคียงกันกับเคียง ย่านทุกคนคิดฮอดเพิ่นเนาะค่ะเนาะ ก็เลยเอาออกกล้องมื้อนี้ค่ะ ปกติก็กินข้าวแต่ในเนี่ย แล้วกับหญ้าข้างใน มันเฮ็ดแนวหยังลูก น้ำมันใส่เฮ็ดหยัง เล่นเนาะ กินดีกว่า เออ แซ่บผัดหมี่เนาะ ตำบักหุ่งก็แซ่บจ้ะ ขึ้นเลยกินพี่น้องเอ้ย แต่ผัดหมี่ก็ต้องกินกับตำบักหุ่งแซ่บเนาะ คำใหญ่เลย ตาสิสวดแล้วจ้ะ ว่าเราก็เปลี่ยนใหม่กัน มาอ่านเขาเจ้าบ่ เสียงดัง จำได้บักเขือ บักเข็ม แบบน้ำปูเข็มเป็นไง ไว้ซอง สากขาวเลยพี่น้อง แซ่บคือเก่าค่ะพี่น้องเอ้ย ต้องใจสากแล้วเนี่ย แซ่บนัวก่อน มากินข้าว เบิ่งแต่การ์ตูน ไปแล้วพี่น้อง ป้อนข้าวลูกก่อนเด้อ ค่ำนี้ข้อยไปละ มาค่ะ เริ่ม ปวดขานั่งโดนมาก็เลย ว่าบ่เผ็ดกะเผ็ดดอก ตำแต่บักพริกแห้ง เอาล่ะจ้าพี่น้องจ้า มักคลิปนี้เนาะจ้า ก็ฝากกดติดตาม ฝากซับสไครบ์ในยูทูบพี่น้องจ้า ฝากแฟนเพจครัวกาฬสินธุ์ชวนแซ่บเพื่อนพี่น้องจ้า ชื่อเดียวกันกับยูทูบจ้า มักก็กดแชร์กดไลค์เข้ามาเม้นเป็นกำลังใจค่ะ ขอบคุณทุกกำลังใจและทุกคอมเมนต์และก็ยอดติดตามค่ะพี่น้องจ้า สิกลับไปทุกบ้านนะคะนะ อย่าหนีข้อยไปไสเด้อ พบกันคลิปหน้าพี่น้องจ้า อยู่ดีมีแฮงสุผู้สุคนจ้า สวัสดีจ้า บ๊ายบายแล้วลูก บ๊ายบาย